সকালে ঘুম থাকি উঠিয়াও নাস্তা করিয়া রেডি অই গেছি। আজকে একটু বাঙালি গ্রোসারি শপো যাইতাম, আপনারার লগে শেয়ার করমু আমরা কই থাকি বাঙালি গ্রোসারি শপিং করিয়া লইয়াই, সব কিছু চেষ্টা করমু দেখানির লাগি। তো শনিবার আমার বাচ্চাইন্তর স্কুল বন্ধ, তো তারারেও লগে নেওয়া লাগবো, কারণ তারারে কই থইয়া যাইতায়, তারারেও একটু বাইরা ঘুরাঘুরি করি আমরা, মানে বেশ মজায় কাটাইমু। লগে এক মাসর বাজার সদাই কিলা করি ওটাও আপনারার লগে শেয়ার করমু। এই তো আমরা সবাই আইছি, আমরার লাগা টাউনও। এখান থাকি আমরা প্রায় স্যাটারডে সানডে দুই দিন মাত্র খোলা থাকে ওই হিসাবে, নাইলে তো যে কোনো দিনও আনা, মানে আওয়া যায়। তো তারারও স্কুল বন্ধ থাকায় ই দিন তারাও লগে থাকা লাগবো মাস্ট। তো আমরা মাছ বাজার করমু, এরপরে মাংসর বাজার যেটা থাকে ঘরর টুকিটাকি শেষ অইছে ওগুলা করমু। বড় বড় আকারে এখানে অইছে গিয়া কাতলা মাছ, আমরা কাতলা মাছ একটা লইছি, বাউশ মাছ ও কই আর কি, মানে কাতলা বা বাউশ মাছ দুইটা। আমি আসলে মাছর নাম একটু কম পারি। তো এর মাঝে বিভিন্ন ধরনর বাংলাদেশি সবজি, লুবি, উড়ি, কাঁচামরিচ, কদু, তারপরে সবচাইতে স্পেশাল অইছে গিয়া বাতুয়া শাক। বাতুয়া শাক আপনারা কে কে খাইছইন? বাতুয়া শাক কিন্তু অনেক বেশি মজা, আমার কাছে অনেক ভালা লাগে। আর বাংলাদেশো থাকতে যে সময় আমার আব্বায় আনতা, বিশেষ করি আমরার সাইডে এখান থাকি, আমরা গ্রামও থাকি, পাওয়া যাইতো, কিনা লাগতো না। তো আমার আব্বায় প্রায় সময় শাক তুলাইয়া আনাইতা। তো এই যে এখন আরো এখানে অইছে গিয়া শাসনি লেবু, কদু, আধা খান করি কদু পাওয়া যায়, ওই যে বড় বড় মিষ্টি কুমড়ার এক টুকরা আমরা লইছি। আর ইনো অইলো গিয়া লেবু, শাসনি লেবু, শাসনি লেবু, আর ইনো অইলো গিয়া কাগজি লেবু। তো আমি দুইটা নিমু। এক কথায় ই শপো আইলে বাঙালি একটা ছোঁয়া, সব কিছু বাংলাদেশি। আর অইছে গিয়া বিশেষ করি কিছু সবজি, মানে সিজনাল সবজি আছে যেগুলা আর কি, মনে করো, আমরার কান্দা কাছা যেটা বাঙালি গ্রোসারি শপ ওইটাত পাওয়া যায় না, তো ওইখানেও আমরা একটু সময় করিও বারানি লাগে। আর আইলে এক লগে বেশি করি সবটা লইয়া যাইগি ন, সব ধরনর মশলা থাকি ধরিয়া ফ্রোজেন সবজি সব কিছু পাওয়া যায়। গরুর মাংস, মুরগির মাংস, গরুর কলিজা, সব ধরনর যেটা যেটা মাংস, মানে টাইপ সব কিছু পাওয়া যায়। তো আমরা এখান থাকি আমরা যেটা যেটা লাগে তাড়াহুড়া করি লই লইরাম। আর যেহেতু মাসর বাজার বুঝতা পাররা অনেক কিছু মোটামুটি নেওয়া লাগের হিসাবে, খালি জাস্ট ভিডিও করলে অইতো না, বাজার করতে অইবো। তো বাজার করিয়া আমরা এখন ঘরো আইছি, আর আমরা বাজার সদাই সব কিছু এখন আমি গুছাইমু। সো আমার ব্যস্ততা আরো বাড়ি গেছে, বাজার আনিলে আমার আরো বেশি ডর করে কিলা ইগুলা গুছাইতাম। সো সবাই অনেক বেশি ভালা থাকবা। আজকের ভ্লগ অতটুকু, কথা অইবো আপনারার লগে নেক্সট ভ্লগো। তত সময় পর্যন্ত আল্লাহ হাফিজ।